경기 이기신 소감한 마디 해주세요 저희가 전주에서 서울까지 왔는데 오늘 다들 즐겁게 게임만 하기로 해서 와서 이겼는데 너무 좋아서 지금 기분이 너무 좋습니다 수고하신 팀원들께 한마디 해주세요 제가 좀 실수를 많이 했는데 그냥 응원으로 같이 복돋아서 이길 수 있어서 너무 고맙다고 전하고 싶습니다. 다음 경기 각오 한마디 해주세요. 다음에도 지금처럼 그냥 즐겁게 다치지 않고 경기하겠습니다. 수고하셨습니다. 감사합니다.